우리는 내 본성과 싸워야 할까요? 아니면 외부의 욕망과 싸워야 할까요? 맹자는 이렇게 말했습니다. 인간의 본성은 본래 선하다. 그러나 욕심과 환경이 그 선한 마음을 흐리게 합니다. 결국 우리가 경계해야 할 것은 본성이 아니라 그것을 가리는 외부의 욕망입니다. 우리 안의 선한 마음을 지키는 것, 그것이 인간다움의 시작입니다. 이 영상이 마음에 들었다면 구독과 좋아요가 다음 콘텐츠 제작에 큰 힘이 됩니다.